เริ่มเข้ามาปฏิบัติธรรม ส่วนมากบัดนี้ ตอนที่บ่ปฏิบัติธรรมบ่เป็นหยัง แต่ว่าถ้าเข้ามาปฏิบัติธรรมปึ๊บ เริ่มสิมีอุปสรรค เริ่มสิมีปัญหาเด้อ สิเป็นแบบนั้น ตอนที่บ่ปฏิบัติ มันเป็นหยังคือบ่เป็น มันเป็นหยังคือบ่มีแนวขวาง ว่าซั่นสิว่าบ่ ทางไปสวรรค์มันรก แม่นบ่ มันต้องมีอุปสรรคเป็นธรรมดา ทางไปนรกมันโล่ง สะดวก มันแปน ภาษาบ้านนอกเฮา ทางไปสวรรค์มันฮก ทางไปนรกมันแปนเด้อ มันเฮ็ดง่าย มันบ่มีแนวขวางเด้ ทางเลวนี่ ทางทำเลว ทางทำชั่วนี่ บ่มีแนวขวาง แต่ว่าทางไปสวรรค์นี่มีแนวขวางนะ ยิ่งปรารถนาพระนิพพานในชาตินี้เถิด นี่ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้าทำนี้ จงเป็นเหตุเป็นปัจจัยให้ข้าพเจ้าได้ถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด นี่ หนักกว่าเก่า สิ่งที่ขวางนี่ถึงขั้นเสียชีวิต เข้าใจว่าล่ะ ถึงขั้นเสียชีวิตพุ้นเด้ บ่แม่นธรรมดาเด้ เครื่องทดสอบคนปฏิบัติธรรม ตอนแรกก็ว่ามาทำปฏิบัติธรรมเพื่อบุญกุศล เพื่อสิให้ได้ไปสวรรค์หรือสร้างทางไปนิพพานซื่อๆ บ่ทันได้แม่น นิพพานในปัจจุบันชาตินี้เถิด บ่ทันแม่น เข้าใจปะ ทีแรกอะ ถ้าเป็นแบบนี้ สิมีแต่คนคอยขัดคอยขวาง นั่น เทวบุตรมารเริ่มแสดงตัว ถ้าเป็นคนในครอบครัว เรียกว่าเทวบุตรมาร ผู้ขวาง ผู้ฆ่าความดี ถ้าเป็นผัวกับเมียขวางมั่ง ลูกขวางมั่ง และญาติพี่น้องต่างๆ สารพัด คอยขัด คอยขวาง คอยให้คำที่ว่าดูถูก เหยียดหยาม เหมือนกับคนบวช คนบวชส่วนมาก 99 เปอร์เซ็นต์นี่ ที่บอกว่าเบิดปัญญาทำมาหากินแล้ว จั่งไปบวช ขี้คร้าน บ่มีหยัง นี่ เหมือนกัน เข้าใจว่าล่ะ บัดนี้คนที่ว่ามาปฏิบัติ มาฟังธรรม มาภาวนานี่ เขาก็สิว่าไปต่างๆ นานาสารพัด อย่างที่เป็นๆ มานี่แหละ ป่านนี้ถ้าเป็นคู่ตัวผัวเมียหรือผู้ใดผู้หนึ่งว่าหนีเอาตัวรอดแต่ผู้เดียว สารพัดแต่สิว่าเด้อ เห็นแก่ตัว หนีเอาตัวรอดแต่ผู้เดียว บ่รับผิดชอบ แม่นบ่ เป็นจั่งซั้น ที่บอกว่า ตอนที่บ่ปฏิบัติบ่เป็นหยัง ไปกินเหล้าเมายา ตบมือ เต้นร้องเพลง เต้นหน้าฮ้าน ฟ้อนหมอลำ บ่เป็นหยัง อู้ ดี เอ้ย ม่วนคักขนาดเนาะ นี่คืนนี้นะ แม่นว่าซั่น จั่งซั้น นั่นแหละ สิบ่มีแนวขวางเด้ ถ้ามาทางดีมีโลด นั่นแหละ ให้จำไว้เลยว่า มารบ่มี บารมีบ่เกิด ที่หลวงตาเพิ่นบอกว่า สิ่งทั้งหลายเหล่านั้นเป็นดุจดังว่าหินลับปัญญา เป็นหยังคือว่าหินลับปัญญา ปัญญาแปลว่ารู้แจ้งเห็นจริงตามความเป็นจริงเด้ ปัญญา เห็นตามความจริงว่าทุกอย่างเป็นของไม่เที่ยง เป็นของไม่จีรัง ถ้าผู้ใดเข้าไปยึดในความไม่เที่ยง ในความเป็นอนัตตา ผู้นั้นก็เป็นทุกข์ นั่นแหละ คำว่าปัญญาคือเห็นจริงตามความเป็นจริง สัตว์ทั้งหลายเป็นไปตามการกระทำของตนเอง สัตว์โลกเป็นไปตามกรรมมั่ง ก็สิเห็นเหล่านี้ เอิ้นว่าปัญญา เป็นหินลับปัญญา รู้แจ้งเห็นจริงตามความเป็นจริง นั่นแหละคำว่าปัญญาก็ดี ย่อมมีสิ่งที่เข้ามาทดสอบทดลองว่า ถ้าเขาว่า บัดนี้ พวกภาวนา ถ้าเกิดว่าไปเห็นนิดๆ หน่อยๆ เห็นแสงสว่าง เห็นผี หรือเห็นอิหยังแวบๆๆ เขาก็จะว่าบ้า เห็นบ่ล่ะ เขาก็จะว่าบ้า เป็นบ้า ธรรมแตก เนาะ จั่งซั้นเด้บาดนี้ เป็นบ้ามั่ง ธรรมแตกมั่ง บาดนี้ถ้าเกิดว่าบางคน เกิดไปรู้แจ้งเห็นจริงตามความจริง หรืออาจจะรู้อนาคตของคนอื่น เรียกว่ามีอนาคตสังสญาณก็ว่าได้ ฮู้ว่าผู้นั้นสิตาย ฮู้ว่าผู้นี้สิเกิดอุบัติเหตุ ไปบอกเขา ไปเตือนเขา เนาะ ว่าให้เฮ็ดจั่งซั้นเด้อ จั่งซี้เด้อ เขาก็หาว่าเป็นปอบ เขาก็หาว่าเป็นปอบ แม่นแล้ว มันเป็นปอบ มันกินสูเด้ เนาะ จั่งซั้น บัดนี้เขาก็สิว่าอีกหลายอย่าง แต่ว่าพวกปฏิบัติธรรมนี่ พวกหัวแข็ง พวกหัวแข็งเด้ แต่พวกอัน สมมุติว่าคน 100 คนนี่ มีคนปฏิบัติธรรมอยู่ผู้หนึ่ง เขาสิว่าคนปฏิบัติธรรมนั่นหัวแข็ง ดื้อรั้นบ่ฟังไผเนาะ เพราะหยัง เพราะเขารู้ตามความเป็นจริง เขาจึงบ่ฟัง แต่เขาบ่มองกลับกันว่า คนที่มาปฏิบัติธรรมไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินเด้ เขาสิบ่มองจุดนี้ เขาสิมองตั้งแต่จุดที่ว่าบ้ามั่ง ธรรมแตกมั่ง เบิดปัญญามั่ง ขี้คร้านมั่ง เนาะ นั่นแหละหินลับปัญญา ถ้าเกิดอารมณ์ไม่พอใจ นั่นแหละอัตตาตัวตน เข้าใจบ่ล่ะบัดนี้ นี่แหละที่หลวงตาว่า อุปสรรคทั้งหลายทั้งปวงเป็นดุจดังว่าหินลับปัญญา แม่นบ่ ถ้าเฮายังโมโหอยู่นะ หรือถ้าเฮายังบ่มีเมตตาอยู่นะ เนาะ แสดงว่าเฮาบ่ทันได้ถึงธรรม เนาะ จั่งซั้นตั๊ว มันไปจั่งซี้เด้ เครื่องทดสอบแหม แสดงว่าเฮาบ่ทันได้สละ แม่นบ่ล่ะ สูนให้เขาอยู่ แน่ อารมณ์ส่ำนั้น แค่คำเว้าคนก็ยังเก็บมาสูนอยู่ โมโหอยู่เนาะ นั่นแหละ แต่ว่าถ้าผู้ใดมีสติวินโย สติเป็นอัตโนมัติแล้ว สมาธิจิตตั้งมั่นดีแล้ว รู้แจ้งเห็นตามความเป็นจริงได้แล้ว สิบ่หวั่นไหวจากโลกธรรมอันนี้เด้อ บาดนี้สิเป็นเปรียบดุจดังว่า คนที่จิตตั้งมั่นไม่หวั่นไหวต่อโลกธรรม จะเป็นดุจดังว่าภูเขาหินแท่งทึบ แม้นรถเข้ามาส้นเพียงใดก็ช่าง รถเหล่านั้นก็ต้องพังไป เข้าใจบ่ล่ะ ที่หลวงตาเพิ่นว่า หลวงตาบัวเด้อ หลวงตานี่ ต้องบอกอีพ่อใหญ่บัวว่าไป คนใส่ซื่อหลวงตาหลายก็เลยต้องว่าอีพ่อใหญ่บัว อีพ่อใหญ่บัวบ้านตาด อย่าขับรถชนภูเขา บัดนี้เฮาก็คิดเอาเองนั่นแหละเว้ยเนาะ ขับรถชนภูเขา ภูเขาหินแท่งทึบนี่นะ อีหยังสิพังเอา รถ บางทีเพิ่นก็บอกว่า อย่าเล่นกับไฟ ไฟนี่ผู้ใดกำร้อน แม่นบ่ ร้อนทันที อย่าเล่นกับไฟ บ่แม่นเพิ่นเป็นคนเลวเด้ ถ้าทำบุญกับพระผู้ทรงศีลธรรมทรงฌาน หรืออริยะโสดาขึ้นไปนี่ ไฟเบิด ผู้ใดเอามือเข้าไปกำย่อมได้รับความร้อนโลด แล้วเพิ่นจึงบอกว่าอย่าเล่นกับไฟ เพิ่นอยู่ซื่อๆ ถ้าทำดีด้วยก็ได้บุญมาก ได้สติได้ปัญญามาก ถ้าทำเลวก็ได้บาปมาก นั่นบ่ล่ะ จั่งซั้นแหละ อยู่ไว้โลด คำว่าทางไปสวรรค์มันโหก มันเฮ็ดยาก เพราะว่ามันต้องฝ่าฟันอุปสรรค บ่แม่นคนอื่นเด้ จื่อไว้เด้อ ตัวเอง ต้องฝ่าฟันอุปสรรค ความยึดมั่นถือมั่นของตัวเอง ฝ่าฟันอุปสรรคคืออารมณ์ของตนเอง ความเคยชินของตัวเอง เห็นบ่ล่ะ ถ้าคนว่าปุ๊บนี่ หลายๆ คนอยากไปอธิบาย เวลาเขาว่าเป็นบ้าแล้วบ่ บ่มีปัญญาแล้วบ่ คำครึโบราณ อู้ย มันบ่มีดอก สวรรค์นิพพานหยัง มันบ่มีดอก มันบ่เป็นไปได้ดอก แม่นบ่ล่ะ จั่งซี้ ไม่จำเป็นต้องไปอธิบายให้ใครๆ มาเข้าใจ ขอให้เฮาเข้าใจตัวเอง เหมือนกันนะ ถ้าจะศรัทธาให้ศรัทธาตัวเอง อย่าไปศรัทธาคนอื่น เข้าใจบ่นี่ เหมือนกับว่าคำว่าศรัทธาแปลว่าเชื่อเนาะ อย่าไปเชื่อคำของคนอื่นเขา ศรัทธาใดก็ช่าง ไม่สู้ศรัทธาอันเกิดจากตัวเอง เข้าใจบ่ล่ะ คนอื่นจะเคารพนับถือหรือไม่นับถือก็ช่าง ขอให้ตัวเองนับถือตัวเองนั่นเอง ก็ถูกไหม นั่นแหละ ผู้ใดก็ผ่านมาเบิดแล้วแหละ แนวหมู่นี้ แต่ละคนส่วนสิมาได้แบบนี้ มันพอแฮงเด้ เนาะ ประเภทคู่ตัวผัวเมีย เขาว่าศรัทธาไม่เสมอ ความเชื่อหรือความเห็นต่างๆ ไม่เสมอกัน ทะเลาะกันตลอด ถ้าผัวมา เมียกะแนะกะแหน ถ้าเมียมา ผัวกะกะแนะกะแหน อีห่านี่มักพระ แต่งตัวงามๆ หาแต่แนวกินดีๆ ไป เนาะ จั่งซั้นเด้ ก็เลยบอกว่า อันถ้าบ่มักสิมาบ่เนาะ ถ้าพวกผู้หญิงก็เลย ผู้ชายก็คือกัน ถ้าบ่มักก็บ่มาดอก แม่นบ่ล่ะ ผู้ชายก็มักคือกันนั่นแหละ มันคนละมัก เนาะ พ่อใหญ่มักแวะ ทั้งสองเลยมักแวะ เนาะ สักหัวแน่อยู่ดอกว่าเด้อ แล้วสงกรานต์ก่อนจั่งเมือเด้อ ถ้าสิเมือ อยู่นี่แหละ แล้ว เอาอีอ้วนไปทางใดล่ะ มันอยู่อยู่บ่นี่ มันชื่อว่าใดล่ะ เอิ้นแต่มันบักอ้วน ลูกเขาเจ้านั่นแหละ จักสิเอิ้นบักหรือสิเอิ้นอีดี นั่นแหละ เอิ้นบักนั่นแหละ ใจมันเป็นผู้ชาย ร่างกายมันเป็นคืออึ่งคือหยังนี่แหละ ร่างกายมันคือหมูเด้งไง นั่นแหละ มารบ่มี บารมีบ่เกิด บารมีแปลว่ากำลังใจอันเด็ดเดี่ยว อันเด็ดขาด อันมั่นคง เด้อ ต่อธรรมเด้ เฮาต้องเด็ดเดี่ยวเด็ดขาด มั่นคงต่อธรรม เพราะความเจ็บ ความปวด ความป่วยทั้งหลายแหล่ บ่มีผู้ใดมารองรับความเจ็บปวดของเฮาได้ เงินซื้อบ่ได้เด้ เงินก็ซื้อบ่ได้เด้ ความเจ็บปวด แม่นบ่ล่ะ ซื้อว่าบ่ให้ป่วย ซื้อได้อยู่บ่ ก็บ่ได้ ซื้อความตายก็บ่ได้ และหลายๆ คน เวลาเฒ่าแก่ชรามาแล้ว เวลาอยากเข้ามาวัดนี่ อยากฟังธรรมเลย หูก็บ่ดีแล้ว ตาก็บ่ดีแล้วล่ะ นั่งก็ยาก เจ็บนั่นเจ็บนี่เด้ ถ้าเจ้าเป็นคนรวย เงินของเจ้าไม่อาจสามารถซื้อเวลาคืนได้นะ แม้แต่เพียงเสี้ยววินาทีเดียว จะรวยเพียงไหนก็ช่าง นั่นแหละเจ้าสิเสียดายเมื่อภายหลัง จึงบอกว่าถ้าเฮาสิปฏิบัติ เฮาสิเข้าวัดเข้าวา เอามาเฮ็ดแต่น้อยซะ ความทรงจำ ถ้ามันจำได้แล้วแต่น้อย คือเณรน้อยมันท่องนั่น บทนั่นบทนี้มันท่องได้แล้ว สมมุติว่ามันสึกไป บัด 60 70 มันมาบวชใหม่ มันก็ท่องอันเก่านั่นแหละ มันก็ได้ง่าย จั่งซั้นแล้ว บัดนี้เฒ่าแล้ว เจ็บขา อันนั้นอันนี้ เดี๋ยวก็ตรวจไปฟอกไต เนาะ ไปฟอกไตแหน่ ไปเบาหวานแหน่ ไป โอ้ย สารพัด จั่งซั้นจั่งซี้ มีเบิดนั่นแหล้ว เงินหลายๆ นั่นคือบ่ซื้อเวลาคืน เนาะ อย่าคิดว่าเงินซื้ออิหยังได้ทั้งเบิด บ่ได้ ก็ซั้นเขาก็ซื้อคนให้ตายแทนนั่นตั๊วเนาะ ซื้อตาสินน่ะ เบิ่งดูสิเอาอยู่บ่ ไม่เอาแล้วเนาะตาสินเฮา เดี๋ยวฮอดมื้อนั้นก็สิตาย เดี๋ยวมันบ่ตายก็ซ่างทนแล้วล่ะแหมเนาะ เอาแม่งโลด ซั่นแหละ เป็นธรรมดา มารบ่มีบารมีบ่เกิด ทางไปสวรรค์มันหก ทางไปนรกมันแปน มีความหมายเดียวนั่นแหละเด้อ ฉะนั้นเฮาต้องมั่นคง ยิ่งประเภทว่า ขอ อันเป็นเหตุเป็นปัจจัยข้าพเจ้าได้ถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด นี่ถึงขั้นเสียชีวิต ถึงขั้นต้องสละชีวิตเลย เข้าใจบ่ล่ะ นิพพานอยู่ฟากตายนี่ มันต้องข้ามความตายไปเลยเด้ มันบ่ได้มีความหมายเด้ความตาย เข้าใจบ่ล่ะ ก็จั่งซั้นแหละ บ่เคยฮู้ยินบ่ สักกายทิฏฐิก็ตัดตายนั่นแหละ มันสิไปตัดหยังเดี๋ยวนี้ แค่บ่ย้านความตายตัวเดียวนั่นแหละ ตัดละ บ่จำเป็นต้องไปอธิบายมากก็ได้ดอก สักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส หยังว่าไป อันนั้นมันเป็นลำดับตัวอักษร อย่างว่า ความละเอียดละออ คำว่าธรรมะนี่ มันก็เหมาะสมแต่ละบุคคลเด้ ธรรมะบางอย่าง ธรรมะหยาบๆ เหมาะสมกับคนประเภทหนึ่ง ธรรมะละเอียดก็เหมาะสมกับคนอีกประเภทหนึ่ง ละเอียดยิ่งขึ้นไปก็เหมาะสม เรียกว่ากับหมู่เทพเทวดาก็อย่างหนึ่งเด้ ธรรมะที่ละเอียดขึ้นไปอีกก็สำหรับหมู่พรหมก็อีกอย่างหนึ่งเด้ จึงเรียกว่าธรรมะจัดสรร จักว่าล่ะ ธรรมะจัดสรร จัดสรรให้เข้ากับจริตนิสัย ตลอดทั้งอุปนิสัยและสติปัญญาที่รับได้ นี่แหละคำว่าธรรมะจัดสรร หรือสิว่าการจำแนกแจกธรรมตามความหยาบความละเอียดให้แก่หมู่สัตว์ สอนเทวดาก็บ่ได้สอนแบบนี้เด้ คนละอย่างกันเด้ และคำถามเทวดาก็บ่แม่นแบบนี้เด้ บ่แม่นคือยายแต้วอ้วนถามเด้ ตัดสักกายทิฏฐิตัดยังไง ก็อ้วนคัก มันก็ตัดยากอยู่แล้ว นั่นแหม อ้วนๆ แหม ถึง 180 โลหรือยังตอนนี้ จังซั่นแล้ว ตัดยากเพราะว่ามันอ้วน จึงเรียกว่าแต้วอ้วน มื้ออื่นก็แต้วประสาทมาบัด อีห่าประสาทคอโตนี่ธรรมดาบัดก็เลย เนาะ ว่ามีหยังบ่ถูกใจนี่ ฟิดเข้าเลย โอ้ย มันเบิดเม้นแล้วบ่หรือแนวใด จังซั่นล่ะ หลายอย่าง แต่ยายฝ้ายก็เสลอ เป็นคนบ่พอ รู้จักบ่ แต่สินเจ้ารู้จักยายฝ้ายบ่เดี๋ยวนี้ นั่นแหละ บ่พอ ลาวเป็นคนเสลอ แต่มันได้หัวขึ้น บ้าเอ้ย ปวด แข้วก็บักใหญ่ น้ำลายก็เหยื่อยอยู่ออกทางข้าง หัวก็คักก็เข้าไป ธรรมดาบ่ แต่จะไปท้อถอย อุปสรรคนั่นแหละเป็นเครื่องวัดปัญญา รู้จักบ่ล่ะ อุปสรรคนั่นแหละเป็นเครื่องวัดความอดทน เครื่องวัดความเพียร เป็นสิ่งที่ทำให้เห็นความจริงของเราเอง เรียกว่าปัญญา เครื่องวัดปัญญา ความจริงว่าเรายังยึดอะไรอยู่กับความไม่จีรังยั่งยืน จักบ่ เฮายังไปยึดอิหยังอยู่ สิเฮ็ดให้เฮาทุกข์ เฮาสิไปยึดอิหยังกับมัน นี่แหม นี่คือวัดอารมณ์เจ้าของเองเด้ เข้าใจบ่ล่ะ ปัญญา มันบ่ได้แปลว่ารู้แจ้งเห็นจริง มันบ่ได้แปลแค่ว่ารอบรู้ในกองสังขารเด้ อันนี้ก็บ่ผิด เข้าใจบ่ล่ะ บาลีเพิ่นแปลไว้ ความรอบรู้ในกองสังขาร เฮาก็แปลซ้ำให้ ความรอบรู้ในกองสังขารตามความเป็นจริง สังขารคือเครื่องประกอบกันขึ้นเนาะ บ่ว่าสิเป็นวัตถุภายนอก กายสังขาร ประกอบไปด้วยดินน้ำไฟลม แยกย่อยออก เกสาโลมานะขาทันตาตะโจ มังสังนะหารู เอ็นอัฐิกระดูก อัฐิมันจังเยื่อในกระดูก นี่เอิ้นว่าประกอบกันขึ้น เหตุและปัจจัยทั้งหลายประกอบกันขึ้น เป็นธาตุทั้งสี่ สังขารนี่ก็แตกดับสลายเหมือนกัน มันมีอายุของมันเนาะ บัดนี้จิตตสังขารคือความคิด จักบ่ล่ะ มันมีสองอย่างอยู่เด้อ บัดนี้เพิ่นจังมาแยก รูปกับนาม จักว่าละบาดนี้ รูปอันนี้เด้ รูปร่างกายคน สัตว์ สิ่งของ ต้นไม้ นามเด้ กายกับใจ ความรู้สึก จักบ่ล่ะ ความรู้สึกนี่ เฮารวมคำว่าใจให้ได้เด้นี่ แปลว่าความรู้สึกเด้ เอา มันสิแปลว่าหยังกะ โดยความหมายของเฮาให้ว่าเป็นความรู้สึก พอใจ ดีใจหัวอ้างหมู่เนาะ ถ้ามันได้อันใดอันหนึ่งมา ถ้าไม่พอใจ สูนขึ้นตาดูนตาแดง แสดงออกทางกายแม่นบ่ แสดงออกทางกาย แสดงออกทางรูป นี่ นาม รูปกับนาม นั่นแหละ อันอื่นๆ กะเป็นเครื่องประกอบ บ่สิว่าเป็นตา หู จมูก ลิ้น กาย ใจ มันก็ไหลลงเข้ามาสู่คำว่าใจคือเก่าตั๊ว ไหลลงเข้ามาสู่ความรู้สึกนี่แหละ มันประกอบมาจากรูป คือร่างกายเนาะ อายตนะก็ดี สิไล่ไปหยัง อายตนะนอก อายตนะในเนาะ นอกหก รูป รส กลิ่น เสียง สัมผัส ทางกายแม่นบ่ ในเด้ เวทนา สัญญา สังขาร วิญญาณ แม่นบ่ จังซั่นแหล้ว วิญญาณหยัง วิญญาณตา วิญญาณหู วิญญาณจมูก วิญญาณลิ้น วิญญาณกาย วิญญาณใจ ความรู้สึก นั่นหก นอกใน บัดนี้ถ้าไล่ออกไปอีกก็เป็น แบ่งเป็นอดีต ก็เคยเป็นเช่นนี้มาแล้ว แม่นบ่ซั่น 36 ถ้าจะไปเกิดอีก แบ่งเป็น 36 ถ้าปัจจุบันก็ 36 36 3 เป็นเท่าไหร่ แล้วสูตรคูณบัก 36 ดู 108 มึงก็จื่อเอาในบักห่ามึง เรียกว่าตัณหา 108 36 3 เป็น 108 แล้วจั่งซั่นแล้ว สิไปว่าหยัง เอาง่ายๆ โลดเฮา ดับแม่งในลมหายใจนี่ แม่นบ่ ยอดแห่งความรู้ ยอดแห่งความรู้โดยกายสังขาร โดยวจีสังขาร โดยจิตตสังขาร คือรู้อนิจจังอนัตตา รู้หม่องสุดมันเลยเดี๋ยวนี้ ยอดธรรมมันอยู่นี่เด้ บัดนี้ ถ้าบ่เข้าไปยึดหยังจักอย่าง ระหว่างอนิจจังทุกขังอนัตตา มันเกิดได้บ่ บ่ มันก็เป็นของมันจั่งซั่น เฮาบ่เข้าไปนึกไปปรุงไปแต่งกับมันแหม เฮารู้เบิดแล้วแหละ ตอนทุกคนรู้เสมอกันว่าเกิดกับเนาะ การพบก็คือการเริ่มจาก การเกิดก็คือการเริ่มตาย แม่นบ่ มาสรุปลงไป พวกเจ้าสิจากกันเป็นก็ซ่าง สุดท้ายพวกเจ้าก็ตายคือเก่านั่นแหละเนาะ นี่มันมาลงตรงนี้แหม บ่ควรเข้าไปยึดมั่นถือมั่นในสิ่งทั้งหลายทั้งปวงแหม บ่ยึดนี่บ่แม่นคิด แต่ว่าก็ต้องอาศัยการคิด อยากว่าล่ะ คิดเพื่อหยัง คิดเพื่อให้มันหายสงสัย คิดเพื่อให้มันหายสงสัย คิดเข้าไป เฮ็ดจั่งใดคนสิบ่ตาย คิดไปคิดมาจั่งใดมันก็ตายคือเก่า หายสงสัยเรื่องความตาย หายสงสัยเรื่องสิ่งทั้งหลายทั้งปวง ที่ว่า ที่เกิดแล้วบ่ดับ บ่มีจักอย่าง หายสงสัย มันหายสงสัยแล้วบัดนี้ เหลือตั้งแต่อารมณ์ปัจจุบันเด้ เข้าใจดีๆ เด้อ เฮ็ดจั่งใดเฮาสิเข้า รู้จักคำว่าปัจจุบัน ปัจจุบันคือลมเข้าลมออก ปัจจุบันคือการทรงอยู่ในจุดอุณาโลม หรือว่าปีติปราโมทย์ ทำความรู้สึกตัวนั่นเอง เข้าใจบ่ล่ะบัดนี้ แค่นี้ บ่ต้องเฮ็ดยาก เพราะเฮาเห็นอีหยังแล้ว เฮาเข้าใจดีแล้ว ว่ามันก็สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นก็ดับ แตกดับ เสื่อมสลายเป็นธรรมดา สิ่งทั้งหลายทั้งปวง เกิดเป็นธรรมดา สิ่งทั้งหลายทั้งปวงเหล่านั้นก็แตกดับตายเป็นธรรมดาเหมือนกัน แล้วมันสรุปตรงนี้แล้ว โอ้ย มันก็แค่นั้นล่ะเด้บาดนี้ เห็นบ่ล่ะ ก็แค่นั้นแหละ เห็นปั๊บ มันก็บ่คิด แต่ว่าฝึกซะก่อน ถ้ามันฝึกตรงนั้นแล้ว มันบ่จับหยังใส่เลยเด้ บ่ได้ฝึกอีก บ่ปฏิบัติอีก บ่หาอีก เข้าใจบ่นี่ บ่มีความหวังอีก เข้าใจบ่นี่ เพราะว่ามันเบิดแล้ว มันเข้าใจแล้วนี่ อยู่จนมันมั่นใจ บ่สงสัยในเรื่องนี้แล้วนี่ บ่สงสัยในความว่าง บ่สงสัยในสิ่งทั้งหลายทั้งปวงแล้วนี่นะ บ่สงสัยจักอย่างแล้ว มันบ่ได้ปฏิบัติดอก จักว่าละบาดนี้ แต่เฮาต้องอาศัยปฏิบัติซะก่อนเด้ มันบ่ได้เฮ็ดหยังอีกดอก สงหลงเสงเหลงไปตามภาษา มันบ่มีเจตนา มันเบิดกรรม เจตนาเด้เป็นตัวกรรมแม่นบ่ ถ้ามีเจตนาก็ย่อมมีอารมณ์ อารมณ์มีสองนั่นแหละ พอใจกับไม่พอใจ ส่วนอุเบกขานั่นยาก นั่นแหละ จึงมีการฝึกว่า ให้อยู่ในความรู้สึกอันเป็นอุเบกขา ก็เลยเฮ็ดให้เกิดสมาธินี่เอง จิตตั้งมั่นในความสงบอันเป็นอุเบกขา แต่ว่าต้องหาฐานที่ตั้งแห่งจิต เพื่อหยัง ก็เพื่อที่จะเห็นความคิด ความคิด จิตธรรมดาแล้วมันว่างเนาะ แต่ว่ามันไปซ่อนเร้นอยู่ในสรรพสิ่ง มันคิดไปเด้อซั่น มันคิดไป มันถูกสรรพสิ่งห่อหุ้มไว้อยู่ในหั่นแหละ แต่ว่าเฮาสิคิดไปบ่ หุ้มห่อเอาไว้ ถ้าทุกสิ่งทุกอย่างมันมีของมันอยู่แล้ว แต่ว่ามันเกิดจากการนึกปรุงแต่งของเฮา เฮาไปเห็นรถคันหนึ่ง โอ้ย งามแท้ นั่น เกิดหรือยัง เกิดแล้วเด้นั่นน่ะ ภพเกิดแล้ว เพราะอารมณ์ความรู้สึกพอใจแล้ว นั่น ความคิดเร็วเด้ เห็นปั๊บมักปั๊บ มีบ่ เห็นปั๊บซังปั๊บ มีบ่ มีเหมือนกัน ที่จริงมันผ่านกระบวนการคิดแล้วเด้นั่นน่ะ จนว่ามันเป็นสัญญาพุ้นล่ะ แบบอัตโนมัติไหม เห็นปั๊บมักปั๊บโลด แน่ ขนาดเพิ่งแต่เคยเห็นเนาะ มันแปลกบ่ล่ะ โดยเฉพาะผู้หญิง ผู้สาวเด้ ผู้เฒ่าบ่เอา บ่มัก จั่งซั้นแหล้ว จั่งซั้นตั๊ว หรือเจ้ามักผู้เฒ่าบ่ แท็กซี่ เจ้ามักผู้เฒ่าติ เมียมึงก็เฒ่าแล้วก็เซามักตั๊ว ตายกูคอขาด นาตาจุ้ย เมียเจ้าเป็นตาย้านเด้ ไอ้แท้ แต่ละ เจ้าต้องย้านเด้ บ่ได้ เจ้าต้องทำความเคารพ เข้าใจบ่ล่ะ เงินหามาได้ก็ต้องให้เขา เด้อ เจ้าสิเหน็บใส่กระเป๋าน้อยๆ หม่องใดหม่องหนึ่งบ่ได้เด้ ใส่ละลามาบ่ ลาวเหน็บอีหลีเด้ เดี๋ยวบอกความลับให้ อันนั้นอันนี้ ลาวสิพับน้อยๆ ลาวสิเหน็บไว้หลังอีกอันหนึ่งเด้อ จั่งซั้นแหล้ว นั่นแหละ เงินหาบ่ได้ก็ให้เขาตั๊ว เขาเป็นใหญ่ในครัวเรือน แม่นบ่ซั้น จั่งซั้นล่ะเนาะ เจ้าต้องทำความเคารพเขา เจ้าขี้คร้านไปหาซื้อแนวกิน เขาบ่คร้านเนาะ เขาฮู้จักผงชูรสเหี่ย ผงชูรสขาด น้ำปูน้ำปลาก็ต้องให้เขาตั๊ว จั่งซั้นแหล้ว เกิดนำกันอีกโลด เกิดนำกันอีกเด้อ ที่ว่าสัญญามันละเอียดยิ่งกว่าสังขาร มันเร็ว จริงๆ มันเร็วเด้ ที่เขาว่าสัญญานี่เป็นหยังคือเร็ว เห็นปั๊บมักปั๊บนั่นแหละ เห็นปั๊บซังปั๊บโลด ส่วนมากคำว่าเฉยๆ นี่บ่ค่อยมีเด้เนาะ เพราะความเคยชิน เพราะคนเฮามันปรารถนาความสุข แสวงหาความสุขมาแต่ชาติกาลไหนๆ จนเท่าปัจจุบันนี้แหละ ความทุกข์มันบ่ปรารถนา มันก็ติดตามคือเก่า ของมันติดกันอยู่ แต่ว่าสุขก็คือความพอใจนั่นแหละ แต่ว่าทุกข์คือความไม่พอใจนั่นแหละ ที่จะว่าหาคำว่าอุเบกขานี่มันหายาก การหาอุเบกขาจึงมีการฝึก ฝึกปฏิบัติจิต คือบ่ให้มันคิดนั่นแหละ เพิ่นจึงอาศัยลมหายใจนี่แหละ อาศัยลมหายใจเป็นทางนำเข้าสู่ความว่างหรือความนิ่งก็ว่าไป นั่นแหละ บ่แม่นของง่ายเด้อที่พวกเจ้าสิมาพบพ้อ คนที่บอกวิธีทำได้เลย บอกวิธีทำ เฮ็ดแบบนี้ ความรู้สึกแบบนี้ เรียกว่าฌานที่ 1 อันนี้ฌานที่ 2 3 4 บ่แม่นของหาง่ายๆ เด้อ บอกความรู้สึก บอกซื่อ บอกความรู้สึกได้ ถ้าสิเปรียบเทียบนะ คนที่ฝึกให้พวกเจ้าปลูกผักกินเองเป็นได้ กับคนที่ถ้าไปหาเบิ่งอาหารอยู่ในตู้เนาะ คนที่หาปลากินเองได้ กับคนที่รอกินปลาจากผู้อื่น มันคนละอันกันเด้อ ไปทางใดก็บ่ตาย พวกหากินเองเป็น แม่นบ่ล่ะ พวกอื่นก็รอแต่ให้ผู้อื่นเฮ็ดให้ มันลักษณะนั้น บอกว่าบ่แม่นของง่ายดอก ที่สิมีผู้สิมาว่าแบบนี้ ไผบ่ย่องกูก็ย่องแม่งเอาเองก็ได้ตั๊ว เรื่องซั่นตั๊ว มีแต่คนด่าหลายเนาะ ด่าเท่าใดหังมาหลายเนาะ อีหลีแหล้ว ตะกี้ว่าบ่รับแม่ชีว่าซั่น อากลากอยู่เดี๋ยวนี้เป็น 20 แล้ว ไล่ก็บ่หนีได้บาดนี้ บ่รับว่าซั่น แม่ง บาดนี้สิเป็น 20 แล้วกู เอา ว่าแต่อย่าผิดกัน เป็นจั่งใดได้ซั่นเนาะ มันธรรมดาแหละ หม่องใดมันเย็นเขาก็มาเบิดนั่นแหละ หม่องใดมันเย็น ซุ่มเย็น สงบเย็นในใจเจ้าของเองแหละ ยังว่าคับที่อยู่ได้เนาะ คับใจอยู่ยากเด้ หม่องใดมันบ่คับใจ หม่องใดมันสิสงบเย็นดี ซุ่มเย็นดี ได้ความอบอุ่นดี เขาก็ไปหาหม่องจั่งซั่นตั๊วเนาะ นั่นแหละ เฮ็ดจั่งใดได้ คำว่าสัญญามันละเอียดกว่านี่ เพราะว่ามันเร็วเหลือเกิน ที่จริงมันผ่านกระบวนการคิด คิดนี่เร็ว ปึ๊บโลด เห็นปั๊บมักปั๊บ เอา หรือว่ารถคันนี้ สีนี้ เห็นปั๊บมักปั๊บ เห็นปั๊บบ่มักก็มีเด้ล่ะ เนาะ มันทั้งมีเหตุผลดอก แต่ว่าบ่มัก รถยี่ห้อเดียวกัน ประเภทเดียวกัน เบิดทุกสิ่งทุกอย่าง แต่ว่าอันหนึ่งสีดำ อันหนึ่งสีขาว เนาะ แต่เห็นสีขาว เฮามักสีขาว โอ้ย กูอยากได้แบบนี้ กูมักแบบนี้ ผู้หนึ่งคันอยากได้สีดำบัดนี้ โอ้ย สีดำมันเป็นอมตะ ว่าเด้เนาะ ฟังตั้งผู้มักสีขาว เฮ้ย มันบริสุทธิ์ ว่าเด้ จักแม่นหยัง นั่นแหละ ก่อนสิตั้งให้มันเป็นอุเบกขาได้ มันพอแฮงอยู่เด้ เห็นโดยบ่ต้องคิดนี่แหม อันใดจึงมีวิธีอันนี้เด้อ จึงบอกว่าแต่ละคนน่ะ เขาเจ้าสิเว้าคือจั่งอานาปานสติแบบนั้นแบบนี้ก็เว้าไป แล้วก็ไปสรุปยอดเอาเนาะ แต่ว่าเฮานี่เริ่มต้นให้ ทั้งๆ ที่กี้ ลมเย็นอยู่นี่ ลมเย็นอยู่ในม้วนจมูกหูดังนี่ ลมนี่สุดอยู่กระดูกอ่อนทางในนี่ โหเด้ เอาขนาดนั้นเด้ เอาสูดลมเข้าไปเบิ่งซะก่อน พู้นแหล้ว สูดเข้าไป เอาสุดนี่เด้อน่ะ อย่าตามลมไปทางใต้ ทางท้อง อย่าตามมันเป็นภาระ สูดลมเข้าไป นี่ จับเอาลมหม่องสุดกระดูกอ่อนในดังเฮานี่เด้อ นะ ตอนออกก็ช่างมัน จั่งซี้ เฮาก็ว่า หายใจเข้าพุท เอาเย็นแค่นี้ หายใจออกโท เข้าพุท ออกโท อย่างนี้ บัดนี้มันสิมีความรู้สึกหนึ่งเกิดขึ้นระหว่างกลางคิ้วเจ้าเด้อ นิ่มๆ นวลๆ นึบๆ ก็ว่าไป นี่แหละจั่งว่าสอนวิธีทำให้ทุกคนไปเฮ็ดเอาเอง ถ้าเฮาเบื้องต้นเป็นแล้ว ท่ามกลางถึงที่สุดเป็นหน้าที่ของเฮา สิเป็นผู้มีสติรู้ไปกับมันซื่อได้บัดนี้ เข้าใจบ่ล่ะ อันนี้จั่งว่ามันยากอยู่ บอกจี้เอา จี้เอาขนาดนี้ หาลางคนก็มาด้วยความสงสัย เพราะว่าหยัง บ่ถิ่มสัญญา แม่นบ่ อาจารย์นั่นคือว่าจั่งซั้น อาจารย์นั่นคือว่าจั่งซั้น กรรมฐานมันมี 40 อย่าง ฟังไว้ดีๆ แน่ เขาเจ้าก็สอนเฉพาะที่เขาเจ้าถนัด แต่เฮาถนัดเบิดทั้ง 40 อย่าง แต่ว่าอันนี้มันง่ายกว่า ก็เลยเลือกเฟ้นหาสิ่งที่ง่าย เข้าใจบ่ล่ะบัดนี้ แล้วก็บ่ได้เกี่ยวกับจริตนิสัย แม่นบ่ล่ะ บ่ได้เกี่ยวกับว่าอันนี้เป็นศรัทธาจริต อันนี้เป็นพุทธจริต ราคะจริต โมหะจริต โทสะจริต แม่นบ่ล่ะ บ่ได้เกี่ยวกับจริตเด้บัดนี้ ขอให้เจ้าอยู่ในลมหายใจได้เถอะนา เป็นจั่งซั้น มันหลาย เหมาะสมกับทุกคน ทุกเพศ ทุกวัยพร้อม และสามารถทำได้ทุกที่อีก ไม่เลือกกาล ไม่เลือกเวลา ขึ้นอยู่กับสติ ความเพียรของเฮาเอง ที่เฮาจะนึกเข้ามาสู่ลมหายใจ ทำให้มาก ทำให้บ่อย มันก็ชินของมันเองดอก คำว่าทำมากทำบ่อย บ่แม่นว่าไปนั่งเป็นท่าเด้ โอ้ มื้อนี้กูสินั่งชั่วโมงหนึ่งว่าซั่น นั่งคิดอยู่หั่นล่ะชั่วโมงหนึ่ง เนาะ ถ้าผู้ใดจับจุดบ่ได้แล้วนั่นนะ วางจิตบ่เป็นก็แค่นั่งคิดอยู่เฉยๆ แถมซ้ำกระดุกกระดิกนั่นนั่นนั่นนี่อีกเนาะ เลยไปตายตัวอยู่ว่าต้องนั่งท่านี้ หรือต้องเดินเท่านี้ชั่วโมง เดินชั่วโมง นั่งชั่วโมง ยืนชั่วโมงก็ว่าไป อันนี้บ่ เป็นผู้นึกถึงลมหายใจเข้าออก ต่อมาถ้านึกถึงลมหายใจเข้าออกมันแล้ว มันเกิดอุณาโลมเกิดขึ้นแล้ว คืออาการปีติ เฮาสิจับเอาจุดเดียว เฮาสร้างฐานมันดีแล้ว อยู่ในฐานเลย ขณะที่เราเดินไปเฉยๆ หรือนั่งอยู่เฉยๆ ไม่คิดไม่นึกสิ่งใด ความรู้สึกอันเป็นนิ่มนวลเกิดขึ้นระหว่างกลางคิ้ว เป็นฌานที่สองละ ปีติสุขเอกัคคตา แม่นบ่ล่ะ เมื่อคนเฮาถ้ามันปีติแล้ว จิตมันสงบ มันผ่อนคลายลงแล้ว มันก็สุขทันตัว เอกะแปลว่าหยัง แปลว่าหนึ่ง เป็นผู้มีจิตตั้งมั่นอยู่ในอารมณ์ที่เป็นหนึ่ง คืออุเบกขา มันจึงตั้งได้ นี่แหละคำว่าสร้างอุเบกขาก็เลย ถึงแม้ว่าจะเป็นความรู้สึกอยู่ แต่เป็นความรู้สึกที่กลางๆ คนเฮาบ่ค่อยมีอุเบกขา อุเบกขาตัวนี้ ถ้ามันอยู่ตั้งมั่นเข้า ตั้งมั่นเข้า ตั้งมั่นเข้า แล้วมันก็ค่อยๆ ทีนี้ก็จะเห็น เห็นสิ่งทั้งหลายทั้งปวง เกิดขึ้น ไหลไป ตั้งอยู่นั่นแหละ แตกดับเป็นธรรมดา โดยภายนอกก็เห็นแล้ว โดยภายในคือความคิดเจ้าของ นี่ เฮามาจ่อตัวจิตได้เด้ ตัวพาเกิดพาตายก็ตัวจิต ตัวคิดนี่เด้ แล้วก็เราแค่คิดไปในตัณหานั่นแหละ คิดไปตัวใด คิดในความอยากของเจ้าของเอง คิดไปตามอยากให้มันเป็นแบบนั้นแบบนี้ อันนั้นอันนี้ สารพัด ถ้าบ่คิดเด้ มันจะเอาหยังมาเกิด มันบ่คิด มันบ่มีอารมณ์ อารมณ์เด้เป็นตัวภพเด้อ แม้นว่าถ้าคนตายในอุเบกขาตัวนี้ได้ ก็เป็นพรหมอยู่ เป็นภพอยู่ แต่ว่าเฮาอาศัยการฟังธรรม เฮาอาศัยพระปัญญาของพระพุทธเจ้า ที่นำมาแสดงให้เฮาฟัง พวกอาฬารดาบสหรืออุทกดาบส ถ้าแม่นเพิ่นรออีกจักหน่อยที่พระพุทธเจ้าได้แสดงธรรมปุ๊บ เขาเจ้าฟังทีเดียวบรรลุเลยเด้ เขาเจ้าเข้าไปยึดในความว่าง หรือว่าติดในความสงบหนึ่งเด้ เข้าใจบ่ล่ะ พวกติดในความว่างคือจั่งพวกอากาสานัญจายตนะนี่ เป็นว่างๆ โล่งๆ ไปซื่อๆ เด้ ตายไปพอดีนี่ เข้าใจว่านั่นคือที่สุดแห่งทุกข์แล้ว นั่นแหละ มันบ่มีความรู้สึกหยังแล้ว คือกันเป็นอุเบกขาจริง บาดนี้เบิดกำลัง เรียกว่าติดสงบก็ว่า ก็ลงมาเกิดใหม่ จั่งซั้นเด้ บ่คือพวกว่างจากสิ่งทั้งหลายทั้งปวงที่ตาก็เห็น หูก็ได้ยิน จมูกก็ได้กลิ่น เข้าใจบ่ล่ะนี่ นี่เฮาว่างจากสิ่งที่มี ว่างจากสิ่งที่เห็นเด้นี่ เข้าใจบ่ล่ะ นั่นแหละจึงสร้างความรู้สึกอยู่นี่ เพื่อบ่ให้จิตไปคิดนึกไป จับความรู้สึกนี่อย่าหนีจากฐาน ฐานที่ตั้งแห่งสมาธิสำคัญมากเลย ผู้ที่ฟังว่าองค์นั้นคือว่าจั่งซั้น องค์นั้นจั่งว่าซี้ มันมี 40 อย่าง เพิ่นก็บอกไปตามเพิ่นถนัด ผู้เพิ่นภาวนาพุทโธ เพิ่นก็ตั้งไว้พุทโธนั่นแหละเป็นจิตหนึ่ง เข้าใจบ่ล่ะ อย่าออกจากความคิดอันอื่นแหม แต่ไปคิดธัมโมแล้วมันก็เป็นสองของตัวแล้วนะ เอาอันเดียว พุทโธก็อยู่กับพุทโธเลย มันเป็นคำบริกรรมเองโดยอัตโนมัติพุ้นตัว ตื่นปั๊บมันก็เป็นพุทโธ ในขณะก่อนที่สิหลับมันก็หลับพุทโธ ตื่นปั๊บก็เป็นพุทโธเลยตัวบัดนี้ แต่เอาไปมาพุทโธหายอีกนะ ธรรมดาว่ะ เมื่อพุทโธหายแล้วไปบ่เป็นอีกละ แม่นบ่ซั่น มันเป็นว่างๆ สงหลงเสงเหลงเนี่ย มันก็เป็นฌาน 2 3 4 ไปคือกันเนี่ย อันแล้ว บ่ซั่นสิว่ากรรมฐานมันมี 40 อย่างบ่ อะไรไปดี พุทธานุสติ เฮาตัดย่อเอาเฉพาะคำว่าพุทโธก็ได้ เป็นกิริยาของจิตที่เฮากล่าวถึงพระนามของพระพุทธเจ้าทุกพระองค์ สิว่าพุทธานุสติก็สิเอาตั้งแต่อิติปิโสภควา สิเอาเบิดหั่นบ่ ย่นย่อเอาก็ได้ คำว่าพุทธานุสติบ่แม่นแต่ว่าสิเอาอิติปิโสภควาหรือพุทโธคำเดียว นึกถึงคุณงามความดี นึกถึงบารมีที่พระองค์สั่งสมมา ก็เอิ้นว่าพุทธานุสติ เกิดความระลึกนึกถึงตรงนั้น เบิดแนวคิดลึกซึ้งเข้าไปในสิ่งที่เพิ่นเสียสละ พุทธเจ้าเสียสละ เสวยชาติเป็นโพธิสัตว์แบบนั้นแบบนี้ โอ้ย ชาตินี้ก็เสียสละชีวิต ชาตินี้ก็ซ่อยเหลือคนแบบนั้นแบบนี้ เกิดความรู้สึกลงปีติเกิด ไห้ขึ้นมาตัวบัดนี้ เข้าใจบ่ล่ะ นั่นก็เป็นฌานหนึ่งแล้วหั่น วิตกด้วยการระลึกนึกถึงคุณของพระพุทธเจ้า วิจารต่อเนื่องไป เข้าใจบ่ล่ะ แบบต่อเนื่อง ปีติเกิด มันไห้สะอื้นขึ้นมาเลยเด้ มันก็เป็นสุขเป็นเอกัคคตาตัว แต่ว่ามันก็เป็นชั้นที่หนึ่งแล้ว บัดนี้สิถึงธัมโม คือระลึกถึงธรรมเลยก็ได้ ระลึกถึงสิ่งทั้งหลายทั้งปวงเกิดดับแบบนั้นแบบนี้ก็ว่าไป ระลึกถึงเหตุและปัจจัยทั้งหลาย อย่างเช่นเพิ่นว่าอิทัปปัจจยตา เพราะสิ่งนี้มีสิ่งนี้จึงมี เพราะมีการคิดในความอยากได้อยากดีมีอยากเป็น ความอยากได้อยากดีอยากมีอยากเป็นทั้งหลายเหล่านี้เอิ้นว่าความไม่รู้ อวิชชา เราไม่รู้ เราจึงปรารถนาสุข ทุกข์จึงติดตามเราในการเกิดทุกเมื่อ แม่นบ่ซั่น เพิ่นเลยว่าอวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง วิญญาณปัจจยานามรูปัง บัดนี้เฮาเอาแบบละเอียดจักหน่อย บ่เอาละเอียดหลาย โอ้ย คนเฮาเพราะว่ามันบ่ฮู้เนาะ ผู้ใดก็ปรารถนาดิ้นรนด้วยความสุข สุขอันเกิดจากการมีเนาะ มีทรัพย์สมบัติทั้งหลาย สุขอันเกิดจากการมีชื่อเสียง สุขอันเกิดจากมีรูป มีรส มีกลิ่น มีเสียง สุขอันเกิดจากอารมณ์ที่ได้ดังปรารถนา คือพึงพอใจ นี่เฮาปรารถนาตัวนี้ สุขอันเกิดจากการมีอำนาจ ก็ว่าไป แม่นบ่ซั่น เลยเป็นปัจจัยให้บังเกิดสังขารเนี่ย อวิชชาเป็นปัจจัยเกิดสังขาร สังขารคือความคิดนึกปรุงแต่งทั้งหลายไปในทางที่ดี ไปในทางบุญ นั่นแหละ ปรารถนาอารมณ์เป็นสุข แล้วดิ้นรนขวนขวายไป บัดนี้อารมณ์ที่แม้นไม่ปรารถนาคือทุกข์ แม่นบ่ อปุญญาภิสังขาร แม้นไม่ปรารถนามันก็จักได้มาเด้ เข้าใจบ่ล่ะ มีผู้ใดปรารถนาทุกข์อยู่บ่ บ่มี โอ้ย กูอยากทุกข์เด้ แล่นเหยียบไฟจักหน่อยก็ได้ ขามันโป่ง ให้มันโพง ให้มันเป็นทุกข์เนาะ บ่มีดอก จั่งซั้นก็ นั่นแหละ คือความเข้าใจผิดคิดว่า จึงเรียกว่าเนยชาภิสังขาร บุญญาภิสังขาร บัดนี้ อีกนัยยะหนึ่ง การประกอบคุณงามความดีทั้งหลาย เพื่อให้ได้มาในสิ่งที่ตัวเองปรารถนา เรียกว่าปุญญาภิสังขาร ส่วนอปุญญาภิสังขาร ความคิดที่เป็นอกุศล ความคิดที่ไม่ทำให้เกิดความสงบร่มเย็นได้ หรือว่าอบุญ หรือผู้ไม่มีความสงบ ผู้มีแต่ความเร่าร้อนกังวลนั่น แต่เขาก็ไม่รู้เด้ว่าเขาเร่าร้อนกังวล รู้แต่ว่า บักนี่แหละขวางกู เห็นบ่ บ่ให้กูได้นั่นได้นี่ กูต้องฆ่ามัน เนาะ เข้าใจว่าจั่งซั้น ก็ไปฆ่าเขา ในสุดท้ายแล้วเจ้าของก็ถูกจับเนาะ นั่นแหละ เลยเป็นเนยชาภิสังขาร ความเข้าใจผิดคิดว่า เห็นบ่ นี่ให้อีกนัยยะหนึ่ง บาลีเพิ่นแปลไว้ ความเข้าใจผิด คิดว่าน่ะ อรูปภพนั่นแหละ เป็นที่สุดแห่งทุกข์ เป็นนิพพาน นี่บาลีเพิ่นแปลมาเด้อ แต่ว่าเฮาแปลออกให้อีกนัยยะหนึ่ง ความเข้าใจผิดคิดว่า เหมือนกับว่าคิดว่าอรูปภพนั่นแหละเป็นที่สุด เข้าใจบ่ล่ะ นี่ก็เอิ้นว่าความเข้าใจผิดคิดว่า นี่แหละสังขารสาม ปุญญาภิสังขาร อปุญญาภิสังขาร เนยชาภิสังขาร เป็นปัจจัยบังเกิดหยัง ฮะ บ่จักซ้ำ โอ้ย เว้าไปเมื่อกี้หนึ่ง ใครกูบ่ถามซะ เป็นปัจจัยบังเกิดวิญญาณ ความรู้สึกน่ะ วิญญาณก็เลย จักบ่ล่ะ ความรู้สึก พอใจกับไม่พอใจนี่แหละ เข้าใจบ่ล่ะบาดนี้ นี่เว้าภาษาเฮาเลย บ่ต้องว่าวิญญาณตา วิญญาณหู วิญญาณลิ้น จมูก กาย กับวิญญาณใจกับตัวเดียวนี่ คือความรู้สึกพอใจกับไม่พอใจ แม่นบ่ล่ะ ตัวนี้เป็นปัจจัยเกิดหยังบัดนี้ นามรูป กับนามก่อน ตัวมันเป็นนามของมันอยู่แล้วเด้นี่ แม่นบ่ล่ะ นามก็คือความรู้สึกนี่แหละ หรือว่าเป็นตัวของใด ก็จั่งมันก็เนื่องกันกับรูปร่างกายเฮานี่แหละ ที่จริงมันเป็นก้อนเดียวเลยเด้อ สิบอกให้เด้อ อันที่เว้ามานี่มันบ่ได้แยกกันเด้ เป็นก้อนเดียวคือคนนี่แหม โตคนเฮานี่แหม แต่อาตมาแยกแล้วนี่หัว นี่ผมแม่นบ่ นี่หัว นี่คิ้ว นี่ดัง นี่แข้ว แน่ เอิ้นว่าหยัง บักนั่น บักนี่ อีนั่น อีนี่เนาะ เอิ้นว่าคน เอิ้นว่ามันพร้อมกันเด้ รวมอยู่ในตัวคนผู้เดียวนี่แหละ อันที่เว้ามานี่ก็ดี นี่แหละ แล้วเกิดนามรูป วิญญาณกับนามอยู่แล้วแม่นบ่ นาม รูปก็คือร่างกายเฮานี่เอง บัดนี้อาศัยการจุติจากท้อง จากหม่องตัวใดหม่องหนึ่ง เกิดมาเข้าสู่ครรภ์มารดา เดือนหนึ่งกับ 15 มื้อ เกิดหัวหนึ่งแขนสองขาสอง ที่สถิตแห่งจิต หทัยวัตถุ เข้าใจบ่นี่ หัวใจเฮานี่แหละ เป็นที่สถิตแห่งจิต ที่สถิตแห่งรู้ ที่สถิตแห่งความรู้สึก เอิ้นว่าจิตวิญญาณก็ว่า เป็นความรู้สึกอยู่นี่ ตามธรรมดาปฏิสนธิของสัตว์โลก ของคน บ่ว่าแต่สัตว์โลก เอาคน เดี๋ยวมันสิผิด คนนี่ 1 เดือนกับ 15 วัน เกิดแล้ว กาปะ เกิดเปสิ กาปะเปสิ เกิดก่อนมาเกิดกาบขึ้นมา จนเกิดว่า เกิดหทัยวัตถุ โดยสมบูรณ์แล้ว นั่นแหละ ดวงจิตจั่งเข้ามาสถิตที่หทัยวัตถุ จักว่าล่ะ หัวใจ อยู่ในหัวใจ เวลาตกใจหัวใจเต้นแฮงบ่ ดีใจก็เต้นแฮงคือกันนั่นแหละ ลองเบิ่งถืกเลขมันได้จัก 5 บาท ดีใจเต้นดงๆ อยู่ว่าซั่น ดีใจ ซื้อเบิด 3,500 โอ้ย เลยก็ไปย่องเอาอันผู้เขาว่าแม่นนั่นแหละ อันผู้อันเบิดไป 3,500 นี่บ่ว่า โอ้ย จั่งซั่นแหล้ว ได้คืน 350 จั่งซั่นล่ะ ดีใจ เต้น หัวใจเฮาเต้นแฮงโลดเด้เนาะ และเนื้อหทัยวัตถุได้เต้นแฮงแสดงออกทั้งนั้น แต่ว่าตัวมันเป็นนามน่ะ มันอยู่ไสเอา ตัวดีใจ ตัวเสียใจเนาะ มันมาแสดงออกทางรูปร่างกายนี่เอง นั่นแหละ เดี๋ยวเขาสิถามว่าจากหนังสือเล่มไหนอีกแล้วกูเนาะ อยู่ในอภิธรรมเด้อ อยู่ในพระธาตุคาถา ต่อกันล่ะกับคาถาวัตถุ อ่านเอา อยู่ในอภิธรรม 7 ไปอ่านเอา เรื่องบุคคลก็เหมือนกัน อยู่ในพระปุคคลบัญญัติ เรื่องบาปบุญหยังต่าง อภิธรรมสังคีนีเด้อ อ่านไปเบิ่งเอา มันเป็นหมวดเป็นหมู่ของมัน มันแจกแจงไปเบิดแล้ว เขาแปลโดยละเอียดมาแล้วล่ะ แต่ว่าบ่แม่นพุทธวิสัย แปลบ่ได้ แต่ว่าก็พอได้ค่าวโครงอยู่ นี่แหละจั่งว่าธรรมะตัวนี้ เรียกว่าธรรมจัดสรรนี่ หรือว่าการจำแนกแจกธรรม ธรรมเหล่านี้สอนเทวดา เข้าใจบ่ล่ะบาด บ่ได้สอนมนุษย์ พุทธวิสัยเท่านั้นแสดงได้ พระพุทธเจ้าแสดงอภิธรรม แสดงอยู่สวรรค์ดาวดึงส์ ไปโปรดเอาพุทธมารดา พุทธมารดาเนี่ยอยู่ดุสิต แต่ว่าเพิ่นขึ้นไปเนี่ย ดุสิตเนี่ย ถ้าสิเปรียบเทียบซื่อๆ ว่าเป็นคือเมืองหลวงของสวรรค์เด้อ เดี๋ยวสิว่าเฮาเว้าผิดอีก นั่งอยู่ใต้อันต้นปริจจกะ กัมพลศิลาอาสน์ แท่นพระอินทร์นั่ง เวลาประชุมนั่นประชุมนี้ จักว่าล่ะ จั่งซั้น เดี๋ยวสิว่าเว้านำตำรามันจักผิดอยู่เด้ เฮาจื่อบ่ได้เนาะ ถ้ามั่วไปเลย ตั๋วคนไปเลยนี่ ได้ ว่าบ่จักหยังดอก สักลากอยู่นี่ แม่นตั๋วซั่น แม่นบ่ซั่น พ่อใหญ่มักแวะเจ้า เจ้าว่าเจ้าฮู้จักติ บ่ได้ฮู้จักหยังเด้นั่น ก็อีหลีนั่นแหล้ว ถ้าฮู้จักมาเกิดตายติ ก็มาเกิดตายเนาะ จั่งซั้นตั๋ว นั่นแหละ ถึงบอกว่า ถ้าสิพูดถึง ถ้าผู้ใดฮู้จักปฏิจจสมุปบาทอันนี้ แล้วก็ฮู้จักว่าเหตุแห่งรู้แจ้งแดงแตกฉานในปฏิจจสมุปบาท ก็ฮู้วิธีการว่าสิดับการเกิดแบบใด หยุดเกิดแบบใดนั่นแหละ นั่นแหละ เรียกว่าเป็นนามรูป ออกจากท้องพ่อ ออกจากท้องแม่มาแล้ว จึงเป็นเหตุเป็นปัจจัยให้มันเกิดอายตนะ แม่นบ่ล่ะ ออกมาแล้วเด้ นี่เพิ่นเบิดเอาออกมา ตะกี้มันอยู่ทางในอยู่เนาะ ตัวแรกมันอวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง วิญญาณปัจจยานามรูปัง เห็นบ่ นามรูปบ่บัดนี้ นามกับรูป นามรูปังสลายตนัง หมายถึงอายตนะกับสลายตนะก็เลย ตา หู จมูก ลิ้น กาย ใจ นั่น อายตนะจึงเป็นปัจจัยให้มันเกิดหยัง ผัสสะ ผัสสะก็เห็นนี่แหละ เห็นกันเดี๋ยวนี้แหละ เห็นแล้วมักเลย ซังเลยนี่แหละ เนาะ ได้ยินเลย ม่วนเลย บ่ม่วนเลยนี่แหละ นั่น อายตนะเป็นปัจจัยให้เกิดผัสสะ อายตนะก็ตา หู จมูก ลิ้น กาย ใจ บัดนี้อายตนะนอก อายตนะในก็มีเด้ แม่นบ่ล่ะ นอกก็ตา หู จมูก ไอ้ในก็ตา หู จมูก ลิ้น กาย ใจ นอกก็รูป รส กลิ่น เสียง สัมผัส รู้สึกทางกาย เข้าใจบ่ล่ะบาด จั่งซั้น แต่มันเห็นแล้วมันก็รู้สึกแล้วมันหยัง แล้วก็เวทนาซั่นตั๋ว แม่นบ่ซั่น เวทนาบ่ล่ะ ความรู้สึกพอใจและไม่พอใจ และอุเบกขา เฉยๆ แต่หายาก คำว่าเฉยๆ นี่ เอาเถอะนะ ยอมรับความจริงโลด ไผก็ดี เฉยๆ นี่หายาก แต่ว่าเป็นตาซังก็ซังโลด แต่ว่าเป็นตาฮักก็ฮักโลดเนาะ นั่นแหละเวทนาสาม เวทนาก็เลยเป็นปัจจัยมาเกิดตัณหา คือความอยาก แต่ว่าตัณหากับตัณหาสาม เพิ่นบอกไว้หลายเนาะ กามตัณหา ความพอใจในอารมณ์นะ ความพอใจในรูป ในรส ในกลิ่น ในเสียง สัมผัส กระทบ รู้สึก และพอใจ เรียกกามตัณหา เป็นเหตุเป็นปัจจัยให้เกิดสู่ภวตัณหา หมายถึงไปสู่ภพต่างๆ เด้ ถ้าบ่พอใจมันก็ไปไสซั่น เนรยคติภพตั๋ว นรก แม่นบ่ซั่น วิภวตัณหาคือหยัง เอา ความไม่พอใจ นั่น มันซั่นตั๋ว นั่นแหละวิภวตัณหา ตัณหาเป็นปัจจัยมาเกิดอุปาทาน อุปาทานสี่ อุปาทานสี่ ทิฏฐุปาทาน ถ้ามันมีความอยากแล้ว มันต่อเนื่องกัน เข้าใจบ่นี่ ย่อมเอาความเห็นของมาอธิบายขยายความว่า เพิ่นเลยเอิ้นว่า เอาความเห็นของตนเป็นใหญ่ เด้อ อุปาทานสี่นี่ จากหยัง จากสีลัพพตุปาทาน สิ่งที่เคยได้ยินได้ฟังได้รู้ได้เห็นได้สัมผัสได้กระทำมา เอาความเห็นเจ้าของเด้ มาเป็นใหญ่เนาะ จากสีลัพพตุปาทาน แล้วก็สีลัพพตุปาทานมาจากไส กามุปาทานคือเก่า อารมณ์เจ้าของเป็นใหญ่เนาะ แล้วก็อัตตวาทุปาทาน นั่นคือตัวตนที่ตัวเองกำลังแสดงออกมา อัตตะคือตา อัตตะคือตัวตน ก็คือความรู้สึกนั่นแหละ ปาทานคือยึด เลยแสดงออกมาด้วยความคิดเห็นนี้ ด้วยสิ่งที่ได้ยินได้ฟังมาเปรียบเทียบเขาเข้าใจเจ้าของ ด้วยอารมณ์ต่อของอีก นั่นแหละอัตตาตัวตน นั่นรวมตัวนี้ แล้วจึงเป็นปัจจัยบังเกิดหยัง ภพ แน่ มันก็วนไปนี่หนึ่งเด้ล่ะ ภพ กามภพ รูปภพ อรูปภพ จั่งซั้นแหละ แต่กามภพมีหยังแน่ อย่างเดรัจฉานกับกามภพเนาะ อบายภูมินี่แหละ กามภพก็เลย มนุษย์นี่แหละ กามภพก็ดี สวรรค์นี่แหละ กามภพก็ดี เข้าใจบ่ล่ะ สวรรค์มีผัวมีเมียบ่ มี แต่ว่าบ่มีลูกแบบออกในท้องเด้ ใหญ่ขึ้นเลยโลด สวรรค์มีกระเทยบ่ ให้เขาด่าอีก บ่ได้มีเด้ บ่มีกระเทย บ่มีทอมเด้ อัน มันสิว่าได้ว่า อันบักอ้วน สิว่ามันตายมันไปเป็นผู้ชายเลยเด้ ใจมันไป เข้าใจบ่นี่ ใจมันเป็น มันสิว่าได้ ลืมชื่อมันละ อีปาล์มบ่ ฮะ ปาล์มบ่ ปาล์ม ปาล์มเนาะ บ่แม่นอีดอก บัก เรียกว่าล่ะ มันต้องเป็นบักปาล์ม จั่งซั้นล่ะ แต่มันตายมันไปเป็นผู้ชายเลยเด้ ใจมันเป็น เรียกว่าล่ะ นั่นแหละ จั่งซั้น แล้วก็บ่มีทอม บ่มีกระเทย บ่มีสัตว์เดรัจฉาน นั่นเป็นอุปมาอุปไมยในการว่าพระอินทร์ทรงช้างเอราวัณซื่อๆ สัตว์เดรัจฉานได้สิไปหาไปเกิดจั่งซั้น แม่นบ่ซั้น มันบ่ได้มีเด้ ซั้นแหละ นี่แหละกามภพ อบายนี่ก็แม่นกามภพ มันก็เดรัจฉานเด้ซั้น เปรตมันบ่เอากันดอก มันหิว สัตว์นรกมันก็บ่เอากัน แล้วมันฆ่าเขาฟันหัวมันอยู่ จุ่มน้ำร้อนอยู่ บางทีกระโดดลงใน ตัวนั้นเผ็ดแสบเค็ม แล้วก็เป็นคือหนามหมากจับ พวกนี้จักว่าหนามหมากจับ รัด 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 เกี่ยวตั้งหัวลงหาตีน มันสิดึงของมันเอง ขาดเป็นท่อนๆ เวตรณีนรก คนตีพ่อตีแม่ เฮ็ดให้พ่อแม่เสียน้ำตาตามความเป็นจริง บ่แม่นเสียน้ำตาแบบแถลงเอา จักว่าล่ะ พ่อแม่หาลางคนก็แถลงเอาเด้ บ่ธรรมดาเด้ อีนี่แหละคุณอีแห่นี่ แล้วก็หันหลังให้ ก็บีบน้ำตาให้ อิซิ อิซิ โอ้ย เจ้าของลงเอาเองนั่นน่ะ บ่แม่นเด้อ สิบอกให้ จั่งซั้นแหละ เวตรณีนรกหมู่ นั่นแหละเป็นปัจจัยกามภพ ถ้ารูปภพเด้ ก็พวกทรงฌานนี่แหละ รูปภพ แม่นบ่ล่ะ นั่นแหละ นี่คือเรียกว่ารูปภพ ถ้าอรูปภพเด้ ก็ทรงฌานในอรูป แค่นั้น พวกเขาไปติดในความว่าง จะสิว่างแบบอากาศก็ซ่าง จะสิว่างแบบความรู้สึกนี่บ่มีที่สุดก็ซ่าง รู้จักบ่ล่ะ วิญญาณัญจายตนะนี่ เขาสินึกเด้ ความรู้สึกนี่บ่มีที่สิ้นสุด นึกไปปุ๊บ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 ไปของเขาเด้ แล้วอากิญจัญญายตนะ บัดนี้ จั่งซั้นแหละ วิญญาณก็บ่มีหม่องสุด จั่งซี้เด้ เนวสัญญาจะว่ามีก็ใช่ ไม่มีก็ใช่เด้บัดนี้ มันแปลกประหลาดเนาะ ลักษณะนั้น แต่ว่าเฮาบ่นิยมดอกเด้อ อรูปอะนะ เฮ็ดเป็นโพด ภาษาจั่งซั้น เฮาบ่สอนแนวนั้น เอาแค่ฌาน 1 2 3 ก็บรรลุได้แล้ว จักบ่ล่ะ สมาธิในฌาน ฌานในสมาธิ ปัญญาในสมาธิ ปัญญาในฌานก็มี เป็นหยังสิบ่มี พลิกนิดเดียวเท่านั้นเอง ทีแรกก็ให้มันนิ่งซะก่อน พอมันนิ่งแล้วมันก็เห็นสิ่งทั้งหลายทั้งปวงเคลื่อนไป แต่ว่าเฮาก็นิ่งอยู่ เห็นว่าความนี้เกิดแล้วความนี้ก็ดับ บ่มีหยังแช่อยู่จั่งซั้นตลอด บ่มีหยังคงที่ดอก เนาะ สิ่งใดเกิดสิ่งนั้นดับ แม้แต่โลกนี้เกิดโลกนี้ก็สิดับ อายุมันยืนยาวกว่ากันซื่อๆเด้ เอาคิดเบิ่งว่าภูเขาเป็นลูกเป็นลูกอยู่ เขาก็ยังขุดได้ เกิดดับบ่ซั่นน่ะ อยู่สระบุรีมันยังเท่าใดล่ะ มันหลายบ่ จั่งซั้นแล้ว กรมป่าไม้ไปรักษาไว้นั่น ด่าพวกนี้อีกแล้ว รักษาไว้ นั่นรักษาไว้ถ้าขายเด้ พวกไม้นั่นน่ะ บัดนี้ก็สัมปทานหินไปเฮ็ดปูนเนาะ บาดชาวบ้านชาวเมืองไปหา พอได้เฮ็ดฟืน โคตรไหม้ ไปหาจับเบิดเอาโลด หมาสี่แม่งเอ้ย ได้อีก เป็นหยังมันสิบ่แม่นเดี๋ยวนี้ พ่อกับแม่มันปลูกไว้บ่ แต่มันทันเกิดก็เลยเนาะ ลามใส่พวกนี้อีก เป็นผู้ใดบอกแม่มึงไล่พากูออกจากป่า พระพุทธเจ้าสอนให้เข้าป่า ให้ไปอาศัยป่า เงื้อมผา ภูเขา ไล่ หม่องใดบ่มีพระอยู่น่ะ ห่างถิ่มเด้ เกี่ยวกับความมั่นคงของชาติเด้อ สิบอกให้เด้อ พวกเฮ็ดกับศาสนานี่ พุทธศาสนาเป็นสถาบันหนึ่งของชาติ ชาติ พุทธศาสนา พระมหากษัตริย์ เป็นสถาบันหนึ่ง แต่สถาบันที่ถูกทำลายมากที่สุดคือพุทธศาสนา แม่นบ่ล่ะ ไผอยากว่าจั่งใดก็ว่า ลูกหมาจั่งใดว่าก็ว่า ลูกหมู ลูกเป็ด ลูกไก่ ลูกเขาอีห่าใดมันอยากว่าจั่งใดมันก็ว่าเนาะ มันบ่ได้เข้าใจหยังเด้นั่นน่ะ จักบ่ล่ะ มันกำลังทำลายความมั่นคงของชาติเด้นี่ มันบ่แม่นคดีน้อยๆ เด้สู สูฟังแหน่เด้อ บ่อนทำลายพุทธศาสนา หมายถึงว่าบ่อนทำลายชาติ นั่นแหละ พวกป่าไม้ อันไล่ตีพระลงมา พอหม่างๆ เลย เวลาสุดทางพุ้นละ เอาตามที่พระเฮาไปในปัจจุบันนี้ พระเฮาไป พระเฮา เขาบ่ให้ขึ้นเลยเด้ เขาให้ลงไปอยู่นำบ้าน แต่มีองค์หนึ่งไล่ออกไปอยู่นำกันเด้ มันย้านเวลาอันไปตัดไม้นั่น มันย้านพระนี่เห็น ตัดไม้ขาย เป็นรถซุ่ง รถซุ่งนั่น ป๊าดโธ่ คือบ่ไปจับ แม่นบ่ ถูกกฎหมาย มันว่าซั่น มันเขียนเอาเองนั่นแหละ กฎหมายเนาะ มันก็เฮ็ดได้เบิดตั๊ว บัดชาวบ้านไปเฮ็ดเฮือนนั่นนะ เขาเฮ็ดแต่เฮ็ดพอเฮ็ดเฮือนอยู่ เขาก็เซาดอก เขาบ่ได้ไปขายต่างประเทศดอกเนาะ เขาบ่ได้เข้าโรงงานแปรรูปดอก เขาบ่ได้ไปสัมปทานทางใดดอก โอ้ย เว้าอีกมาศูนย์ล่ะ กูเอาคีมนกเขาตัวหนึ่งดึงเงื้องปากมันขึ้น ตัวหนึ่งแหงนดีๆ ถอนปึ๊กออก บ่ต้องถอนแฮงดอก ถอนซ่าๆ ค่อยๆ ดึง เป็นซั่นแหละ เจ้าเฮามีโรคอยู่โรคเดียว ปวดแข้ว บ่ได้มีโรคอื่นเด้ ปวดแข้ว มันเคยเห็นมาบ่ มันปวดแต่แข้ว ถอนสิเบิดแล้ว จั่งซั่นแหละ บาปกรรมอันนี้ล่ะมั้ง ปวดแต่แข้ว แนวอื่นบ่มี มีแต่ปวดแข้ว ก็สิแม่นอยู่ติ ว่าไปถอนแข้วพวกกันฆ่าพระอันพระโมคคัลลา โจร 500 ว่าซั่น มันบ่พอ 500 ดอก 30 กว่าคนหนึ่ง ผูกขามันก็ดึงขึ้นเทิงมัน บางทีก็ให้เขาตีเหล็กคือเบ็ด เกาะเข้าฝ่าตีนดึงขึ้นมั่ง บัดนี้เอามีดนั่นน่ะปาดหนังตกเตะๆ ลงมา เอาเกลือหว่านใส่พอ มื้อนี้ บักนี่ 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 เฮ็ดไปเรื่อยๆ แต่กี้มันมีแล้วเด้ คีมนกเขาใหญ่ ดึงแข้วมันดึงซ่าๆ ล่ะ ดึงจนว่าออก มื้อละเล่ม มื้อละเล่ม ดึงสุบักนั่นแหละ เพราะแต่ว่าพระพุทธเจ้าสิเสด็จกลับจากเมืองเวสาลีแล้ว เอาฝังลงดินครึ่งหนึ่ง บัดนี้ ขุดหลุม ฝังลงดินครึ่งหนึ่ง แล้วเอาช้างมาไถ พีดไถนาคือพีดคือเฮาบักใหญ่ๆ นี่แหละ พีดเดียวดอก ไถทางหน้าเด้ บ่ไถทางหลังเด้ เป็นแถวมาแต่พุ้นล่ะ แถวยาวมา 32 คน นั่นแหละ ไถ ปุด ปุด ปุดมาแล้ว เบิ่งบักสุดท้ายมันฮ้อง ก่อนที่สิตาย นั่นแหละ เฮาเลยถือผ่าท้อง บ่แม่นโรคเด้ มันต้องเป็นจั่งซั่นแหละ มันใส่สิบาปกรรมอันนี้ละมั้งเนาะ บาปก็บาปตั๊ว โคตรแม่ง กูฆ่าแม่งได้อีกคือเก่าเด้ พวกมาเฮ็ดกับพระกู ตกนรกกูก็ตก กูบ่ย้านอยู่แล้ว ว่าแต่จะมาเฮ็ดกับพระเนาะ จั่งซี้แหล้ว คือเขาสิมาไล่นี่ เอาแม่รถถังมา กูก็เอาจรวดใส่คือกัน จั่งซั่นแหล้ว พูดถึงว่า พระพุทธเจ้าทำนายไว้แล้ว อันเรื่องป่าไม้มีเจ้าของนั่นน่ะ เป็นหยังเฮาสิบ่รู้ แต่ว่าก็อย่างหนึ่งก็คือว่า ก็เป็นหินลับปัญญาของเฮาเหมือนกันนั่นแหละ หินลับปัญญาอย่างหนึ่ง แต่ว่าปัญญาเอาตัวรอดเฉพาะเพียงผู้เดียวเฮาบ่เฮ็ด เฮาต้องนำคนไปให้ได้ เข้าใจบ่ล่ะ แล้ว ว่าแต่ละคน แต่ละคนนั่น คนที่เข้ามาปฏิบัติธรรม ย่อมมีอุปสรรคเบิดนั่นแหละ ถ้าผัวกับเมียมานำกัน เรียกว่าศรัทธาเสมอกัน มีความเห็นตรงกันเนาะ ศรัทธาตรงกัน ศีลตรงกัน ปัญญาตรงกันเนาะ มีความเป็นอันหนึ่งอันเดียวกัน มันสิมีตัวหนึ่งอยู่ทางในคือเก่าเด้ คือสมชายนั่นแหละ สมชายกับอีแวว หยังก็คืออัน อีแววว่า ถ้าป๋าจะบวชกับพวกพี่ก็ได้นะ แต่สมชายเดี๋ยวว่า โอ้ย ยังเลย ว่าเด้ บักขาวเอ้ย แต่อีหลีนั่นแหละ ถ้ามันเบิ่งเป็นหยัง เนาะ แม่นบ่อีแวว มึงให้ผัวมึงบวชอยู่ แต่ว่าผัวมึงบวชบ่ได้ อยากว่าล่ะ มันสั่นตัว มันตายใจ เห็นบ่นี่ มันตายใจ มานำกัน แบบมันคลายกังวลเกี่ยวกับว่า ถ้าเมียอยู่ผู้เดียว เขาจะไปขโมยของบ้านไหม เนาะ เขาจะไปอันนั้นอันนี้ไหม หรือมันจะเอาผัวใหม่ไหมเด้ มันจะไปหั้นเด้ ตัวดึง จักว่าล่ะ อันตัวอื่นๆ บ่ปานใดดอก อันตัวจะไปเอาผัวใหม่นี่ติ ตัวมันหนักกว่าหมู่ ตัวนี้ละ จักว่าล่ะ ก็อีหลีนี่แหล้ว มันสั่นแล้ว ตอนอยู่นำกันบ่เป็นหยังเด้ ลองหนีจากกันเบิ่งเด้อ มึงเอ้ย บาดนี้เร่าร้อนขึ้นมาโลดแล้ว เอาขนาดว่าบวชอยู่นี่ เมียก็อยู่นำก็ซ่าง เป็นคือเก่า สิภาษาหยังกับผู้อยู่ไกลๆ เนาะ เห็นบ่สมชาย บอกแล้วตัวมึงอย่าตายใจเด้อว่า เห็นว่าบักน้อย ชุดแรกได้ 50 มื้อ ชุดสองได้ 60 มื้อ ตอนอยู่นำกันบ่เป็นหยัง ไม่เป็นไร ตลอดชีวิตละ ว่าเด้ ตอนบวชอยู่ เมียก็อยู่ มันก็เฮ็ดครัวนั่นนี่ก็เหลียวเห็นอยู่ บ่เป็นหยัง สบายใจ อยากบ่ล่ะ พอแต่เขาหนีไป บะ 15 มื้อนั่นเท่านั้นแหละเว้ย บาดนี่ เอาแล้วบาดนี่ ผมเป็นห่วงเขา ว่าละบาด โอ้ย บักกาเอ้ย ชุดนี้ได้ 60 มื้อ ชุดนั้นได้ 50 มื้อ ชุดนี้ได้ 60 มื้อ ชุดต่อไปอาจสิได้ 70 มื้อ เนาะ 80 มื้อไปเรื่อย เอาจักเจ็ดเทื่อ มันมีอยู่ดอกนะ สมัยพุทธกาลก็บวชเจ็ดเทื่อจังบรรลุอรหันต์ได้มีอยู่ เอาโลด จั่งซั่นแหละ มันมีอยู่ บ่แม่นคนว่าดอก ชายสามโบสถ์จั่งซั่นจั่งซี้ บ่ได้เกี่ยวกันดอก นั่นล่ะ มารบ่มี บารมีบ่เกิด พวกเจ้าอยากถึงพระนิพพาน พวกเจ้าต้องฟากตายไป ความตายบ่มีความหมาย มันต้องโสตายเด้ แม่นบ่ล่ะ ถ้าพวกเจ้าบ่ข้ามความตาย มันสิเอาหยังมาเป็นเครื่องวัดตัวเองเนาะ มันต้องข้ามความตายเด้ รอดตายมาแล้วเด้ เพิ่นจั่งได้ธรรม เพิ่นจั่งมาแสดงอันนั้นอันนี้ เวกๆ วากๆ ว่าน่ะ คือหลวงปู่หลวงตาเพิ่นได้มา แม่นบ่ล่ะ ตอนเพิ่นอยู่ผู้เดียวนั่น โอ้ย บ่ธรรมดาเด้ วาบหวิวโหวเหวเหวิงหวาง บาดนี้เงียบ เงียบ บ่มีเสียงสัตว์ เสียงนกเลย บ่มีเสียงแมลงเลย เงียบ เบิ่งดูบัดนี้มันสิคุมความคิดได้บ่ บัดมันเงียบ จั่งซั่นแหล้ว บัดมีเสียงก็มีเด้บัดนี้ ตอนฝนตกฟ้าฮ้องฟ้าผ่านี่ เฮ้ย มันบ่ธรรมดา คือจั่งมันผ่าเข้าหัวใจเฮาคักๆ นี่เด้ มันบ่ได้ดังปึ้งปังคือนำบ้านนำเมืองเฮาเด้ ตอนเฮาอยู่ในป่า มันเสียเข้าแบบ โอ้ย คือสิผ่าหัวเฮานี่ ธรรมดาบ่ แต่คิดเข้าก็ย้านโลดแหล้ว ใครนั่นแต่บ่คิด นั่นแหละ เพิ่นจั่งให้มีวิธีและเครื่องอยู่ ลมหายใจ อุณาโลม ทรงฌานก็ว่าไป แต่จะหนีออกจากฐานที่ตั้งแห่งจิต ต้องตั้งอยู่ในฐานอันเดียว เข้าใจบ่นี่ ถ้าเปี้ย โอ้ย พากูทรนอน มันไปแล้วเด้นั่นน่ะ จักว่าล่ะ ย้านตายแล้ว เสือกตายลงนรกแล้วเด้นั่น จักว่าล่ะ มันย้านอยู่แล้วเนาะ โอ้ บ่ธรรมดาเด้อ ผู้ใดไปพ้อแล้วสิรู้จักดอกนา เปี้ยออกมาแต่ละบาดนี่ คือจั่งมันซัดลงข้างๆ หูเฮาคือสิแตกออกนั่นเด้ เปี้ยง เปี้ย เปี้ยง ป้าง นั่นธรรมดา นั่งจั่งย่ออยู่ กูสิไปลี้อยู่ไส มันจั่งสิพ้นน่ะ สิไปกกไม้ก็ย้านมันลงกกไม้ถืกเจ้าของ อยู่กลางเดิ่นเลย อยู่กลางเดิ่นก็ย้านอีก โอ้ อยู่ในฮูดังนั่นตั๊ว จั่งว่าย้าน อยู่ในฮูดัง แล้วจึงบอกว่าหม่องภาวนาดีที่สุดก็คือในตัวเองนี่แหละ บ่ได้อยู่หม่องอื่น บ่ได้อยู่ภายนอก นี่แหละคือพวกนี้กลับมาแล้วนี่ ก็หลายอย่างคือว่าน่ะ ที่เขาไปเจอมา บางที คือเขาขึ้นไป เห็นผู้หญิงมาตักน้ำ เพิ่นว่า หลวงพี่หยังว่า ลืมชื่อละ มาแต่อิสราเอลนะ วัด นะ เจมส์บ่ โอ้ เป็นตามาแต่อิสราเอลอยู่ เพราะว่ามันชื่อออกฝรั่ง ชื่อว่าเจมส์ จั่งซั้นแหล้ว เขาสงครามกัน เพิ่นเลยได้มา นี่แหละ เพิ่นไปล่าสุดมานี่ ถ้ามันเป็นวิวๆ มาโลดเด้อ เห็นบ่ มันเป็นดอก มันบอกบ่ถืกเด้ บัดมันเป็นวิวๆ บ่แม่นเฮาเว้าแบบวิวๆ แบบธรรมดาเด้ ผู้เข้าสู่ความวิววังเวงอีหลีนี่ เอ้ย มันบ่ธรรมดาเด้ นั่นแหละ มันเป็นแบบนั้นเลย กลับมา มันก็มา เห็นอยู่ พวกอันบางบทตักน้ำ มันก็เห็นอยู่ มันก็เห็นคือเฮาธรรมดานี่เด้ เห็น บัดขึ้นไปเบิ่งแล้วมันบ่มีฮอดอ่างน้ำ จักว่านั่นนี่ก็มี นั่นแหละ ถ้าคนไปจั่งซั้นจั่งสิรู้ได้ พวกนั่งคิดเอาเนี่ย เซา อย่ามาเว้านำ อันนี้ก็เห็นตามันดิบๆ บ่แม่นตาสุก ตาเปล่าๆ เพราะว่ามันเป็นหยังเขาคือเห็น เขาวางจิตเป็นกลาง เขาทรงฌาน เขาอยู่กับความรู้สึกอันเป็นนารมณ์เขานั่นแหละ บัดสิเห็นมันก็เห็นเอาเอง มันบ่มาดอก ถ้าคิดออกมันบ่เห็นโลด มันเป็นจั่งซั้น และมันสามารถรับรู้ได้ตามความหยาบความละเอียด มันมาตักน้ำอีห่านั่น จั่งเป็นหยังด่าเขาเนาะ มันก็หงยิน ด่าแมงโลด แต่ผู้งามอยู่นะ แล้วเพิ่นก็ฟ้าวหนีทีละ บัดหันไปบ่มีละ จั่งซั้นแหละ มันมีอยู่ แต่ว่านะโมก็เห็นตั้งแต่ผีขาเดียวนั่นแหละ ผีก้องก้อย ดำๆ ดอกอันนั้นน่ะ ลอยเข้ากำแพงอันนั้น มันต้องอยู่โดนๆ มันต้องอยู่ผู้เดียวแหม ทำฆ้อง ทำฆ้องน่ะ บ่ทันได้มีผู้ใดได้ยินเสียงฆ้องเสียงกลองอยู่ แสดงว่ามันพอพากันภาวนาดีเนาะ ที่มันมีชื่อมาจั่งซั้นน่ะ คือมันมีเสียงฆ้องดังออกมาจากภูเขาอันนั้น เวลาวันศีลวันพระนี่แม่นละ มุ้ย มาโลดล่ะ โอ้โห ก็ของเฮาเคยอยู่ เป็นหยังเฮาสิบ่เคยไป ว่าซั่นสิว่าฮู้จักประวัติมันบ่ เลยตั้งชื่อวัดว่าวัดถ้ำฆ้อง ว่าซั่นแหล้ว มันเบิดนั่นแหละ ตั้งตามเสียงมันก็มี วัดถ้ำกองเพล กะตีกองเพลนั่นแหละ ตึงตึง ตึงตึง ตึงตึงนั่นแหละ แต่กี้เขาเจ้าตีกองแรงเด้ เรียกว่าล่ะ เอิ้นว่าถ้ำกองเพล ตึงตึง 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 มุ้ยแหละ แต่สิมันเคยตีบ่ โอ้ เนาะ ถามอิหยังก็บ่ได้จักอย่าง คนที่ไปภาวนาจั่งสิเข้าใจเด้อแนวนี้ ทั้งหลายทั้งปวงนั้นล้วนแล้วแต่เป็นเครื่องทดสอบทดลองเฮาเบิด เข้าใจบ่ล่ะ โอ้ย เขาจูงเฮาลงไปเบิ่งทองคำหั่นคักตั๊ว เป็นตาเอาคือหยังตั๊ว จับฮอดยัดใส่ย่ามให้หมดเด้ เอา กูบ่ได้มาหาแนวนี้ ก็โยนถิ่ม ฮอดเอาตีนเขี่ยหมดตั๊ว อุปสรรคจั่งซี้โลดแหล้ว มีแนวมื้อนี้เยอะ บัดมันสิค่อยอ้อยเข้าไปพุ้นเด้ บัดนี้พระพุทธรูปทองคำบัดนี้ จั่งซี้ โอ้ย พวกข้าน้อยอัน อยากขอสร้างบุญสร้างกุศลนำ ขอให้ได้ออกไปประดิษฐานตามนั้นนั่นนี่ สร้างนำวัดนำวาแหน่ ผู้ใดเข้ามากราบไหว้เคารพบูชาผู้ข้า พวกผู้ข้าสิพอได้บุญได้กุศลนำ ขอโมทนานำแหน่ ยัดใส่ให้พุ้นเด้ บ่ธรรมดาเด้ โอ้ย กูบ่เอาดอก เสียมี แม้กระทั่งพระธาตุต่างๆ เด้ อันนี้พระธาตุพระปัจเจกเด้นี่ เป็นพระองค์พระขึ้นมาแบบนั้นแบบนี้ ยัดเอา บ่ กูเฮ็ดเอาก็ได้ ภาษาธาตุ นำกูทั้งหลาย สิกระดูกกระเดี่ยวเนื้อหนังกูเต็มอยู่คือกัน วางอยู่เด้ มันเป็นเครื่องทดสอบทดลองเด้อ บ่แม่นของจริงเด้ อย่าหลงเอาเด้ นี่แหล้ว โอ้ย ตั้งแต่เฮาบ่อยากได้ก็ยังเสด็จมาเอง ก็ยังมาอยู่ พุ้นละ แต่เฮาเฮ็ดมณฑปแล้ว พระธาตุเฮาก็สิเอาไปไว้ทางในนั่นแหละ ไว้ในมณฑปพระใหญ่เฮานี่แหละ แต่เสด็จมาเองก็มาแต่ว่า บ่ กูเฮ็ดเอาก็ได้ เอาบอกจริงๆ เด้นี่ คนเอามาก็เอามา มาเองก็เอามา จั่งว่าหาวิธีสิเอาไปพุ้น นั่นแหละ สำหรับผู้มีพระธาตุ ถ้าเจ้ากราบอยู่ผู้เดียว ก็ได้ชื่นชมผู้เดียวนั่นแหละ ถ้าผู้อื่นได้กราบนำ เจ้าก็พลอยได้อานิสงส์นำคนมากราบนั่นแหละ จั่งว่าเป็นจั่งซั้น คือว่าล่ะ เขาเอามาจากอากาศจั่งซี้ เขามาถวาย นี่แหละเขาว่าเพื่อสิให้คนเคารพกราบไหว้ เพราะต่อไปคนสิมาหลายเขาว่า บ่เขาว่าแล้วว่า ตัวเขาเองน่ะว่าอยู่เดี๋ยวนี้ก็เลย แต่ว่าเขานั่นจักเขาใด เนาะ บ่มีไผเห็นนำ นี่แล้วถ้าเว้าตั๋วคนนี่แบบตั๋วง่ายๆ เด้ เชื่อเด้ ถ้าเว้าแนวจั่งซี้ เนาะ จักสิมึงเชื่อบ่ ตาจุ้ยเชื่อบ่ เชื่อบ่ ต้องพิสูจน์เอาเองนี่ อย่าเพิ่งเชื่อ เห็นบ่เนาะ กูสาดสิตายก่อน ซั่นแหล้ว นั่นแหละ มาเท่าใดก็ซ่าง บัดสุดท้ายเฮาเฮ็ดแล้วแล้ว ในมณฑปนั่น ประดับประดาเฮาก็สิเอาไว้ให้คนเคารพกราบไหว้นั่นแหละ เฮาบ่อยากได้เนาะ ของเฮาก็หลายอยู่แหม ก็เบิ่งนั่นนี่เต็มโตอยู่นี่แม่ธาตุก็เลย แม่นว่าซั่น ธาตุดินธาตุลมไฟ คันไปเผามันก็เป็นทันตัวเนาะ บ่ได้เป็นเพชรเป็นแก้วคือเขาเด้ เป็นดิน บ่ได้ว่าเป็นคือของเพิ่นเด้ เป็นดิน จั่งซั้นแหล้ว เฮาบ่ได้อยากได้ดอก เฮ็ดเอาเองก็ได้ แต่ละคนก็เฮ็ดเอาเองก็ได้ เข้าใจบ่ล่ะ แต่กี้เพิ่นก็บ่เป็นตัว เพิ่นก็ยังเป็นเนาะ เฮามีวิธีอยู่แหม เฮาก็เฮ็ดเอาตัว ผู้ใดอยากได้ก็เฮ็ดเอาตัว เฮาบ่อยากได้ จั่งซั้นแหล้ว และคนที่เอาพวกอัน บ่ว่าสิเป็นคนนำมา เป็นของพระเก่าพระหยังก็แล้วแต่ เฮาบ่อยากได้ สิพระเก่าพระหยกพระแก้วพระธาตุหยังก็แล้วแต่ พระบรมสารีริกธาตุและอรหันตธาตุก็ตาม มันบ่อยากได้อยู่แล้ว ก็สิเอาไปประดิษฐานไว้ คนเคารพกราบไหว้ในพระใหญ่เฮานั่นแหละ พระแก้วใหญ่ คือสิมีองค์เดียวนี่แหละในโลกนี่ ใหญ่สุดแล้ว หมายถึงพระแก้วอันนี้เด้ บ่แม่นพระอิฐพระปูนเด้ จักว่าล่ะ อันนี้แหละ สิไว้นี่ ส่วนที่ว่าเสด็จมาเองก็เข้าไปในที่ต่างๆ ตามองค์เพิ่น หมายถึงว่า ถ้าเกิดว่าถ้าเป็นกระดูกไหปลาร้า ก็เข้าไปอยู่ในไหปลาร้านั่นแหละ แล้วสิเป็นกระดูกแขน กระดูกหยังก็เข้าไปอยู่ในแขนเพิ่นโลด สิคร้านเมี่ยง เข้าไปเอาเองโลด เฮ็ดเป็นอยู่ ผู้เฮ็ดเป็นเด้ เฮาเฮ็ดบ่เป็นเด้ แล้วแต่ จั่งซั้นแหล้ว เอา สมาทาน